ముఖ్యంగా దాదాపు బయలుగురు నరుంది విజ్ఞప్తి తీసివేవాల్ మా పోరాటం ఖచ్చితంగా కొనసాగిన మొదలెదిగే ప్రతి ఉంది నాటే కుమ్రం భీమున జెండా లావికియానా ఈటల్ మీటింగ్ దోసన జాకిదున్ హుషార్ కియానా అది లాసినే తెలంగాణ రాష్ట్రానికి ఉద్యమం బతాస్కి తెలంగాణ తల్లి విగ్రహం లావికింది అదే విధాలుగా భారత్ నాటే కుమ్రం భీమున విగ్రహం లావికియానా మీటింగ్ కియానా బయలికి దాదాపు హుషారు కియానా ఇది ఉంది మాకును సబ్స్తో ఉద్యమం కియాలాసి ఇది సరి ఇష్టం ఈ సరి మాకు దిద్దే సరి మార్పు అంతా కాబట్టి దానిలాసి ఓరిగిరి మావ జాతిగా ఉండే మా జాతి లాసి వెళ్ళే పోరాటం చేసి సాధికులు ఓన మార్గం సుందర బంధం కాబట్టి ఓన మార్గం ఓన పొరలంతా ఓన నాటే సందిర్ మీరు మాంతే మరొక సంధి వరకోలాంత కాబట్టి దానిలాసి నాటే कुमरम भीमरा विग्रह को आने दूसरा इंदिरे समझी दादरी नाटू पाटला इनको देवरी को समझी करे नन्नुंडी को वेस्टर मंतो आने मायली को दादरीरो अनेक जन को बच्चों की इब्बंदी वास्ते करे मेरे दिल्ली प्रोग्राम नगा वासिकोनो दिल्ली प्रोग्राम सक्सेस की दिक्का बटी बयलिक मेरे के नालू सियु दिया ना चटनी अब बदलू लसूण में लसूड़ा चटनी जोना सारी కొంత గోక్సారి సార్కిత ఆ బయకును అది దాదలిగిరే కొత్త సెల్వగా కొత్త ఊరుకు జమ చేసి సీతరూరు నా ఊరు తాదల తమ్మురుకును ఢిల్లీగా వాసి సక్సెస్ కీతే ఊరు సంధి దాదలికురు మళ్ళా ఉంది ఒక పాదా నిబంధనలకు వెచ్చమంటారు దానే మా మీటింగ్ ఆత తెల్లారి ప్రధానమంత్రి टाइम से वाले मामूल पैसा गोष्ठी आयो आज मीटिंग में सुत बजे साबुदी तो तुम्हारा जो समस्या है वो पूरा मेरे को मालूम है मैं जरूर तुम्हारा को न्याय दिलूंगा तो ठीक है मामूल पैसा विजय मावा आय मकी निजंगा ननके वेलितन प्रधानमंत्री अपॉइंटमेंट सीतरो सेलेजेरू मेवा जनमु मा पब्लिक को చూసి బాధ కలిగించుకును వారు వెంటనే అపాయింట్మెంట్ సీమలాత నిజంగా ఆదరు ప్రధానమంత్రి మున్నైత సమస్య సొత్తైతే ఖచ్చితంగా నాకు నమ్మకం అంతా జంగుబాయిన ఆశీర్వాదం ఓరికి పుడతా కాబట్టి ఖచ్చితంగా మాకు నమ్మకం తెలవాల న్యాయం ఖచ్చితంగా తీసేంతో నరేంద్ర మోదీ గారి నాకు విశ్వాసం मत अदे प्रधानमंत्री अंटे घाट माते के मल्ल उंडे मुद्दिया मल्ल के इधर केसी को बाबूराव तुम पूरे लोगों को जाके तुम्हारे आदिवासी लोगों जितने भी मीटिंग का है वो लोगों को पूरे लोगों को मेरा तरफ से आदिवासियों को आशीर्वाद देव इंजर मामूल पैसे गोष्ठी हुई हमारी प्रधानमंत्री अदे लासे दादलिकी बयकुनु प्रधानमंत्री आशीर्वाद सीतरू आने कोंता नावग्रे सार्वजन पानी इब्बंदी कीते टीआरएस पार्टी तरू आन नाके बीजेपी तो पार्टी तरू इब्बंदी कीते नेम सोनवार सेल्ली अरे दोसवारायना नलसोबे गोरवाणी का बया गयतो मीटिंग दोसवारायना अनि निवासी बता कीजिएगा नन्न बरोबर दायलागंता साकु साधुगे केसीआर निम सोनमाइजर फोन की तरह गिरना कावाता मते साकोसार गोष्ठी सीतोर काबट्टी मीलासी काम के माने लांदो काबट्टी अदल्लासी दिल्ली और वातोर ఈయనకి కుట్రకి చూస్తే లమడుకు మా ఊరు సందిర్ ఎమ్మెల్యే కొను వాయసీవక్నే ముఖ్యమంత్రి నందల్ ఫోన్ చేసుకును మీరేం సందిర్ సొత్తేಗೆ ಸ್ವಯಂ ಬಾಬುರಾವ್ ವಿಲೇಡ ಗುರು ಲೀಡರ್ ಅಂತಾರೆ ಸ್ವಯಂ ಬಾಬುರಾವ್ ಬಸ್ಕೇಡ ಗುರು ಲೀಡರ್ ಅಂತ ಹೇಳ್ತಾರೆ ಕೇಶವ నుండి కావాల్సిన బదకి కనపడకు కాబట్టి ಸ್ವಯಂ బాబురావ్ మా బుస్వతాక ఊర పోనేయాల్సింది కాబట్టి ఖచ్చితంగా అంటిది 43 జన ఎంపీ వావిని మధ్య 43 మంది వావిని మధ్య పౌరసత్వం ఉంది బిల్లు దోస్తారు మెయిన్ ఇంపార్టెంట్ పార్టీ బీజేపీ పార్టీ కాబట్టి
తమ్దిరికు విప్సీదర్ కాబట్టి 43 జంగిరి వాయ పర్మకి మళ్ళా ఇవి మంత్రి వాయలిన్ ಮತ್ತೆ ಊರ್ ಮಂತ್ರಿಗೆ ವಾಯಬೇಕಿದ್ದಕ್ಕೆ ವಿಪ್ನಗರ್ ಮತ್ತೆ ಬಸ್ಗೆ ರಸ್ತೆ ಪೋರ್ ಕಿಸರೆನ್ ಮತ್ತು ನನಗೆ ಪ್ರಶ್ನೆಗಳು ಮತ್ತು ವಾಯಬೇಕು కాబట్టి 3 సపోర్ట్ చేయలేరు ఎంపీ బోర్డు సదస్యలుగా విప్ సీతం కాబట్టి నాకు ఖచ్చితంగా స్వయం బాబురావు అపాయింట్మెంట్ చేయాలని ప్రధానమంత్రి ఏంటంటే కేయితారు ఓన సంధి ఇది సమస్య నమ్మకం పబ్లిక్ నమ్మకం మాత్రమే సీతారు కాబట్టి ఖచ్చితంగా నరేంద్ర మోదీ భరోసాతోనే ನನ್ನ ತಾಕ್ಷರ ಮಂತೋನ್ ಮೊದಲಿಗೆ ಅದೇ ಭರೋಸಾ ತೋಜರ್ ಮಂತೋನ್ కాబట్టి ఖచ్చితంగా ಇದು ಏನು సాక్షినాత మీటింగ్ ఢిల్లీగా చరిత్రాత్మకమైన నిర్ణయం ఈత తెలంగాణ రాష్ట్రంలో ఈ ఆటల్ మీటింగ్ బోరేకి యాద్గారి మీటింగ్ ఆట ಇದಕ್ಕೆ ಓನ್ಲಿ ಲಮ್ಮಾಡುకుంటే ಆದಿವಾಸಿತರ ನ್ಯಾಯಕ್ಕೆ ಎಂದರೆ ಆಟ ಇದು ಮಾಮೂಲು ಪೆರ್ಸ ವಿಷಯ ಮಾಯೋ ಬೇಕೇ ಸೊತ್ತಗಿರೆ ಹೈದರಾಬಾದ್ ಬಾನ್ ಮೀಟಿಂಗ್ ಸಕ್ಸೆಸ್ ಆತಾಯೋ ದಿಲ್ಲಿಗೆ 1.5 लाख ಮಾತ್ರ ಪಬ್ಲಿಕ್ ಈ ವಿಷಯದಲ್ಲಿ ಬೇನು ಆತರು ಬದಲಾದರು ఉంటామా ప్రతి పాసి పూర్తిగా కట్టు మనకు విచార తీసుకుని కాంతి కట్టు అది విచారు యావత్ భారతదేశం మీరు చూసారు మొత్తం మా ఉద్యమంలో నేను మనకి కేవలం ఆంధ్రప్రదేశ్ నాయకుడిని మొత్తం భారతదేశంలో ఆదివాసుల సమితి చైతన్యం ఆచారు స్వయం బాబురావు కీలకే అక్కడ ఆదివాసుల సమితి ఉంది ఆచారు కాబట్టి నిన్నే అంటికి ఇంతకు ముందు మావారు కేరం భీమరావు మత్తూరు ఎప్పుడు నాకు రాంసింగురు గోడం నాగేష్ నాకు వస్తుంది నిన్నే అంటి తర్వాత నాకు స్వయం బాబురావు నాకు వైన్ అపాయింట్మెంట్స్ తలసిన ఇతనికి స్వయం బాబురావు పవర్ బదలిన వాళ్ళు మాత కాబట్టి ఎట్టి పరిస్థితులు తెలంగాణ రాష్ట్రంలో ఆదివాసీ ఒక తెలంగాణ రాష్ట్రంలో ఆదివాసులు భారతదేశం మౌతి సమస్య మధ్యలో ఆ సమస్య అందిగిరి పరిష్కారానికి వెళ్ళాల్సికురు మా ఉద్యమ మా తలాత కాబట్టి తమ్దిరిగిరి ప్రత్యేకంగా తాను ప్రధానమంత్రికి ధన్యవాదాలు వేస్తారు కాబట్టి ఆ నాయకుడినే మీటింగ్ సాక్షిదాత ఆయన మనకి మనకి ఇవ్వమంతా ఖచ్చితంగా అభివృద్ధికి మనకు ఆయవాళ్ళ అవసరం అంతా నన్ను ఎంపీలే కాబట్టి సార్ ఎమ్మెల్యే కాబట్టి ఉద్యమం అసలు టైం చూసే అభివృద్ధికి మనకు ఖచ్చితంగా మాకు సమయం తీసుకును మనం డెవలప్ ఇవ్వాలనుకును అవసరం అంతా కాబట్టి జైనూర్తగా జనవరి ఫిబ్రవరిగా ఖచ్చితంగా మా సెంట్రల్ మినిస్టర్ అర్జున్ ముండన్ తచ్చుకును మా సమస్య బతామంతరు ఆ సమితి వేసుకును నేను సోచి ప్రధానమంత్రిగా నడుచుకును మా ఆదివాసులకు సమితికు న్యాయం తీసుకోవాలి జిమ్మేదారు నీవైందరు ఓనిగిరే ఉది పెరస మీటింగ్ కేవలం అంతా కాబట్టి మీరు అంత డేట్ సిద్ధం ఆ డేట్ నగా సాకుసారికి మదంతో లక్ష్మీ బాయి మదంతా సమితి మదంతారు కాబట్టి మీరు బాయికి దాని జోర్తే వాటికి ఓన బుద్ధి పుట్టనకి సమితి మావ ఆదివాసుల సమితి సమస్య పరిష్కారం కియాగిరి వాయన ఓర్ నా దోస్తు చొకటి మైన మంతోర్ అర్జున్ మండల్ ఓరిగిరంటి వాయవలి మంత్రపతి వారికి ఎలక్షన్ తాక్షర మంత్రం కాబట్టి వారు వాయపరమకి ఎలక్షన్ ఆటకి ఒకవేళ అక్కడ ప్రభుత్వం వాళ్ళకి ఊరే ముఖ్యమంత్రి అవ్వాల అవకాశం మంత కాబట్టి అది నాసి వారు వాయమకి అట్టింకు కాబట్టి ఖచ్చితంగా మా మినిస్టర్ కేసుకును మాకు రోక్షలే నంది వేమనాథ ప్రధానమంత్రి ఖచ్చితంగా మాకును 2-3 లక్షల రోక్సి అనేది తలమరాత బాబురావు సందిరకు రోక్సి నేను బేపీకర్ పండించిన వేమనాథ అనే మాకు కుమ్రాంభీము జిల్లాగా ఖచ్చితంగా మెడికల్ కాలేజ్ అనేది నల్లకు ప్రధానమంత్రి కోరుమనాథ ఖచ్చితంగా తాన ఫలితమే నేడు పేపర్ తర్వాత నిర్మంతకు సెలబెరి కుమ్రం భీము సొత్త బెరి ఇన్వాళ్ళు వాత ఇది స్వయం బాబురావున దాకతేను వాసరి మంతాదు కాబట్టి ఈతలు డెవలప్ తిరిగి అవసరం మంత కాబట్టి దాని రాసి ఖచ్చితంగా ప్రధానమంత్రి వేమనాథ అనే ప్రధానమంత్రి ఉంది వేమనాథ మావ సంస్కృతి సాంప్రదాయం మావ సాంప్రదాయం చూసిరే ఇది భారతదేశం కైత కాబట్టి మీరు ఖచ్చితంగా మావ పేరుకు భగవంతా పెరసా పేరు భగవంతరు అవు పేరు జాగ్రత్తగా ఖచ్చితంగా గుడి రాసి 10-15 లక్ష అనేది ప్రధానమంత్రి వేమనాథ ఇది ఎలక్షన్ దగ్గర నేను వేమనాథ కాబట్టి ప్రధానమంత్రికి అని మీరు ఆదివాసీ దగ్గరే ఉంది
మొదలు సంస్కృతి సాంప్రదాయం కాపాడాల్సిన బాధ్యత కాబట్టి దాన్ని ఖచ్చితంగా చీకటి జరిగిరి ప్రధానమంత్రి హేమలాత కాబట్టి తాగాసి ఖచ్చితంగా మేడిగిరి బతువు మంతగా సారథగా మొత్తం లిస్టు మంతా సారథుకి సెకండ్ వట్మడాత లిస్టు మంతగిరి ವೇತರಾಜ್ ಲಿಸ್ಟ್ ಹೆಚ್ಚಿಕರು ಸಂಧಿ ಸಿಯು ಸಾಲ್ಕೊಂಡು ರೂಪೋ ಸಂಧಿ ಮಾವ ಪೆರ್ಸಾಪೇಂದ ಗುಡಿ ಗೋವಲ್ ಇನ್ವಲ್ಗಿರೆ ಅದಕ್ಕೆ ಒಂದು ಉದ್ಯಮ ಕಾರ್ಯಕ್ರಮವೇ ಅದಕ್ಕೆ ಒಂದು ಉದ್ಯಮವೇ పేర్కొన్న ఉద్యమం చేయాలంటాయి ఏం కష్టం మాకు ఆశీర్వాద సిద్ధ అస్కెన్ మాకును ఖచ్చితంగా లాభం జరగత కాబట్టి ఇది ఇన్వల్ ఖచ్చితంగా చీకటి కీవల్ జరిగిన సందర్భంగా వేస్ట్ జన్మతో ఆనే మీకును రోడ్ సెలగించే బయలుదే నాకడాలు దాని ఎలక్షన్ మనకి సుర్మడాతా आणि कोनो एमपी हाथ नसगिर मसले लेटर को आया वाला था माओ एमपी 300 కొత్త కొత్తగా మంతే కరిమాయ పావురు అదు కరిమాయ సదుకులు మంతే నన్న పరనోడు ఎమ్మెల్యే మొత్తం కాబట్టి నాకు కొంత అనుభవం ఉంది కాబట్టి ఆ అనుభవం ఉండే మొత్తం బద్బద్ నాటే రోడ్ సెలేగో అవు సంధి నా రోడ్ కన్నా 1 కిలోమీటర్ మధ్య 1 కిలోమీటర్ 2 కిలోమీటర్ మధ్య 10 కిలోమీటర్ మధ్య కదా మొత్తం 2-3 జిల్లాలుగా 860 కోట్లకు ప్రధానమంత్రి శాంక్షన్ కి నిర్వహించి ఓరు కంప్లీట్ గా ప్రధానమంత్రి ఉండేవారు తోమర్ ఇంజరే మా మినిస్టర్ మాతోరు ఓన్ ఎంటది ఫోన్ చేసి బాపురావు తక్ నియోజకవర్గంలో బగ రోడ్ సెలేయో ఆ సంధి రోడ్ శాంక్షన్ కి మిజరే ఓర్ వేస్తారు మళ్ళా ఓన్ గా తావు తోమర్ దగ్గర సొత్తపైతే ఓరి రంది తోర్ బడ్జెట్ మంతా దిగలేదకే వరల్గిరి एमपी वायमके फुल बजट मंत 860 करोड़ वर्ग सीसी वाटा तो रखिरे ये साधु लोगों काम चालू आशीर्वाद कंपल्सरी आता कंपल्सरी ताला से ईतल कार्यम सोयबाबराव टीचर मंतो